안녕하세요, 코코박스입니다. 오늘은 고양이 품종별 소개 첫 번째 시간인데요. 싱가푸라에 대해서 준비해봤습니다. 고양이를 키우기에 앞서서 어떤 고양이가 나랑 잘 맞을지 고민 중인 예비 집사님들을 위해서 앞으로 고양이 품종을 소개하는 콘텐츠를 제작할 예정이에요. 관심 있으신 분들은 구독과 좋아요 부탁드립니다. 자, 그럼 시작해볼게요. 싱가포르의 정확한 기원이 알려져 있지는 않지만 그중 가장 유력한 이야기로는 싱가포르의 도랑고양이라고 불렀던 싱가포르 하수구에 살던 고양이를 70년대 미국에서 아비시니안과 버미지와의 교배를 통해 현재 싱가포르가 된 것으로 알려져 있습니다. 1982년 국제고양이 애호가 협회의 승인을 받고 싱가포르의 국가 마스코트가 되며 유명해지기 시작했다고 해요. 싱가포르의 대표적인 특징으로는 조용하고 점잖은 편으로 초보 집사님도 키우기가 쉽고 똑똑해서 어느 정도 훈련이 가능하다고 합니다. 민 집사님네 디즈니를 봤을 때 일리 있는 이야기 같아요. 우리 디즈니도 손죽이나 우러 같은 간단한 훈련은 금방 하더라고요. 눈치도 빨라서 민 집사님이 휴식을 취할 때는 함께 쉬면서 집사님이 놀아줄 때까지 착하게 기다리더라고요. 또 코코박스 이전 영상을 보시면 아시겠지만 디즈니는 남은 추루를 물에 타먹기도 합니다. 이 정도면 똑똑하다고 할 수 있지 않나요? 또 알려진 바에 의하면 호기심이 많아 장난을 좋아한다고 하는데 디즈니는 장난을 그렇게 많이 치는 편은 아니에요. 오히려 스핑크스 애기의 장난을 많이 받아줍니다. 그래서 어른스러운 면이 더 있다고 생각해요. 하지만 가끔 간식을 훔치려고 여기저기 헤집어 놓기는 해요. 장난기가 많은 건가? 싱가포르는 사람을 좋아하는 고양이로 알려져 있는데요. 디즈니의 경우 집에 어떤 손님이 오거나 낯선 사람의 손길에도 도망가거나 하지 않고 손길을 즐기는 듯합니다. 날이 좋은 날엔 하네스를 하고 한강에 나가 같이 걸으며 산책도 가능한 개냥이랍니다. 싱가포르가 가장 인기 있는 이유로는 역시 세상에서 가장 작은 고양이라는 것인데요. 보통 성묘는 5kg에서 6kg 정도가 되는데 싱가포르 성묘는 몸무게가 약 2kg에서 4kg 정도로 세계 기네스 기록에도 가장 작은 고양이로 등록되어 있다고 합니다. 하지만 디즈니를 봤을 때 막 엄청 작다? 그런 느낌은 없어요. 싱가포르는 단모종으로 털이 짧고 그만큼 털 빠짐도 적다고 알려져 있는데 경험상 글쎄요. 검은색 옷을 입고 디즈니를 안 왔을 때는 꽤 파급력이 있습니다. 털 빠짐에 예민한 예비 집사님들이라면 이 부분은 꼭 알고 가시면 좋을 것 같아요. 싱가포르의 초기 기원으로 아비시니안 종과 교배를 통했다는 설이 있었잖아요. 그만큼 구별이 어렵게 외모가 닮아 있습니다. 구별 방법을 알려드리자면 아비시니안이 외형적으로 귀가 크고 화려한 느낌이 든다면 싱가포르의 경우 코가 짧고 눈이 아몬드형으로 둥글게 크며 귀여운 인상이 강해요. 가장 구별이 쉬운 것이 색인데 두 품종 모두 공통적으로 두세 가지 컬러가 밴딩을 반복해서 이루는 아구티 태비를 가지고 있어요. 다만 다양한 컬러를 가진 아비시니안과는 달리 싱가포르는 세이블 틱트 태비의 컬러만 가지고 있습니다. 세이블 톤의 아비시니안과 색이 비슷해 보이지만 싱가포르의 컬러가 전체적으로 아비시니안에 비해 더 밝은 아이보리 빛이 나요. 속털색은 옅은 베이지, 눈에 보이는 겉의 털은 좀 더 진한 회갈색이라고 생각하시면 좋을 것 같아요. 싱가포르 디즈니를 가장 잘 아는 코코박스 민지사님에게 물었습니다. 민지사님? 작고 예쁘고 귀여워. 털도 덜 빠지고. 처음에 솔직히 처음 데려왔을 때는 아무래도 스핑크스를 키우다가 오니까 털이 빠지는구나 라고 느꼈는데 지금 생각해보면 그렇게 막 힘든 정도는 아니다. 딱 같이 살 때. 여기 털 빠지는 거. 그 정도? 그 정도? 이 정도 빠지는 거고. 네, 이제 집 나가기 전에 이거 불더비 이건 필수니까. 다른 고양이에 비해서는 확실히 덜 빠져. 확실히 덜 빠져. 확실히 달라. 뭐가 달라? 저 사람 좀 치워줄래? 근데 내가 생각했던 거보다는 그렇게 작은 거 같진 않아.
얘가 좀 눈빛으로 말하는 느낌이에요. 얘는 좀 자기 의사 표현을 많이 해. 그냥 말 걸 때마다 뭔가 좀 의사 표현을 확실하게 하는 것 같아. 외롭다, 뭐 간식 먹고 싶다 이런 의사 표현이 되게 확실한 것 같아. 울지 않는 고양이라고? 울지 않는 고양이? 글쎄 잘 모르겠는데 우리 집에서 그래도 말 많은 편인데 얘는 눈 마주칠 때마다 울어. 너도 그러잖아. 너도 많이 겪어봤잖아. 눈 마주칠 때 우는 거. 아 그것도 이걸 이걸 참조해 주시면 말을 참 많이 하는 고양이지. 한 종이 뭐 어떻다고 이렇게 단정 지을 수는 없는 것 같아. 아 개체 차이라는 게 분명히 존재하는구나. 그래도 똑똑한 거는 대체적으로 똑똑하다고 하는 거는 인정. 일단 기본적인 교육 같은 거는 되니까 똑똑하구나라고 그때 알았지. 간식 훔쳐 먹는 거, 간식 훔쳐 먹는 거. 물에 타 먹는 것까지는 나는 모르겠어. 내가 본 중에는 없었으니까 혼자서 뭐 교육시킨 것도 아닌데 혼자 그 정도까지 하는 거. 식탐이 너무 많은 것 같아. 얘는 오로지 식탐이야. 내가 중성화를 해서 그런지는 모르겠는데. 근데 원래 그랬지 홍준아? 원래 식탐은 많았지? 내가 잠깐 입원했을 때도 식탐 많았어. 얘는 좀 많이 심해. 간식 같은 것도 많이 훔쳐 먹었고. 쓰레기통. 쓰레기통도 많이 뒤지고. 간식통 열어서 훔쳐 먹으니까 좀 걱정돼. 그래서 간식을 너무 많이 먹거나 사람 먹다 남은 거 어떻게 또 뒤져가지고 신경 써야지 우리가. 그러니까 이렇게 이런 스틱처럼 생긴 거는 다 훔쳐간다고 보면 돼. 어디다 숨겨놔. 그래서 잘 보여야 돼. 또 지금 간식 훔치라고 뒤에가 있다. 애기가 이제 그거 따라다니면서 배운 거고. 그 사람 음식을 너무 좋아해. 내 간식값보다 많이 나오니까. 과장이 아니고 정말 사실이야. 장점이 더 많은 고양이다. 아 단점 하나 있다. 쟤 똥 안다. 똥 오줌 안 떠. 이제 뭐 개체 차이겠지만 근데 잘 놀라기는 해. 몸집이 작아서 잘 놀란다고 하는데 그냥 건드리는 건데도 깜짝깜짝 놀라고 하더라고. 소심해 많이 성격이. 외로움은 확실히 많이 타는 것 같아. 그러니까 고양이에 대한 외로움이 아니라 사람에 대한 외로움이 확실히 있어. 많이 이뻐해줘야 돼. 모든 고양이가 마찬가지겠지만 특히나 좀 더 외로움 타고 사람 잘 따르고 고양이보다는 사람을 잘 따르는 느낌? 고양이는 별로 안 좋아해 제가. 피하더라고 많이 애들은. 얘 애기랑만 조금 놀고 쟤는 사람을 더 좋아해. 낯선 사람도 좋아하니까. 한 마리 키울 거면 정말 추천하는 고양이. 정말 예뻐해 줄 수 있다. 내가 디즘? 얘는 애교가 끝이 없어. 텐션이 빠졌어. 애교가 계속 끝이 올라와, 계속 올라와. 야미는 몇 번 이렇게 내가 저리 가 그러면 안 하는데 얘는 기분 좋을 때는 한 번 오면은 끝이지. 그게 장점이자 단점이야. 맞아. 장점이자 단점이야. 그러니까 내가 뭐 컴퓨터로 작업하고 있을 때 계속 올라와 컴퓨터 위에 하지 말라고. 계속. 나만 보라고. 이틀? 하루는 제가 아예 경계를 너무 많이 해가지고 그 다음날부터는 나 보자마자 애교 피더라고. 사람을 좋아해. 확실히 사람을 되게 좋아하는 고양이야. 이쁨 받는 법도 잘 알아. 느낌이 뭘 해야 지가 귀여운지 아는 느낌일까? 자기가 뭘 해야 귀여운지 아는 느낌. 싱가포르를 만약에 키워야 된다 그러면 한 마리만 키우는 게 나을 것 같아. 네가 중성을 해서 그런지 모르겠는데 활동량도 많고 먹는 것도 엄청 먹는데 살도 그렇게 안 찌는 거 보면 신기해. 나는 근데 다 시켜도 야미 키울래. 왜? 야미가 제일 귀여워. 그만 먹어라.